ގޯނާގެ އިތުރުން ކުދިންގެ ކަންކަމުގައި އިހުމާލުވުން އަދި އެ ކުދިންނަށް ނަފްސާނީ ގޮތުން ދެވޭ ކޮންމެ ދެރައަކީ ވެސް އަނިޔާއެއް. ކުޑަކުއްޖަކަށް އަނިޔާއެއް ލިބެމުންދާކަން އެނގޭނަމަ ނުވަތަ ޝައްކު ކުރެވޭނަމަ، ޗައިލްޑް ހެލްޕްލައިން 1412 ނުވަތަ ޕޮލިސް ހެލްޕްލައިން 3000600އަށް އަވަހަށް ރިޕޯޓް ކުރައްވާ. ARC, Advocating the Rights of Children. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ސީއެންއެމްގެ މިގަޑީގެ ހަބަރުތަކާއެކީ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އަމަތުﷲ އާދަމް. މިގަޑީގަ ފާހަގަކޮށްލެވޭ ހަބަރުތަކުގެ ސުރުޚީތަކަށް ބަލާލާއިރު، ރަހީނުކޮށް މަރާލާފައި އޮއްވާ ފެނުނު އުމުރުން 13 އަހަރުގެ ކުއްޖާގެ ޕޯސްޓްމޯޓަމް ހެދުމަށް އޭނާގެ ހަށިގަނޑު އިންޑިއާއަށް ފޮނުވާލި ޚަބަރު. ރައީސުލްޖުމްހޫރިއްޔާއަށް ޓެކްސް މާފުކުރުމުގެ ބާރު ލިބޭ ގޮތަށް ރައްޔިތުންގެ މަޖިލީހުގެ މުޅި މަޖިލީހުގެ ކޮމިޓީއިން ފާސްކުރި ހަބަރުގެ އިތުރުން، މި މަހުގެ 15 ވަނަ ދުވަހުގެ ފަހުން ގަވާއިދާ ހިލާފަށް އުޅޭ މީހުން ފޮނުވާލަން ފަށާނެ ކަމަށް އިމިގްރޭޝަނުން ބުނި ހަބަރުގެ ތަފްސީލަށް މިގަޑީގަ ބަލާލާނަން. އެއްޗަކަށް ފެން އަޅާފަ ތަރުކާރިއާ މޭވާ ދޮވުން. ފެނާ މެދު ވިސްނަމާ، އިސްރާފު ނުކުރަމާ. ދަނީތަ؟ އެއްޗެއް ކާން ގެނެއްނުން ދާނީ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. މީޑިއާނެޓް މަލްޓި ސްކްރީން. މި އެޕްލިކޭޝަނުން ފޯނު، ޓެބްލެޓް އަދި ލެޕްޓޮޕް ބޭނުންކޮށްގެން ލައިވް ޓީވީ ޗެނަލްސް، ފިލްމް އަދި ސީރީސް ބަލާލި. ޗެނަލްސްތައް ޕޯޒްކޮށް ރިވައިންޑް ވެސް ކުރެވޭނެ. ހަތަރު ދުވަހުގެ ޕްރޮގްރާމްސް ކެޗަޕް ކުރެވޭނެ. އެތައް ބައިވަރު އެކްސްކްލޫސިވް ފިލްމްސް އަދި ސީރީސްތަކާއެކު މީޑިއާނެޓް ކަސްޓަމަރުންނަށް ލައިވް ޓީވީ ޗެނަލްސް ހިލޭ ބަލާލެވޭނެ. މީޑިއާނެޓް މަލްޓި ސްކްރީން ޑައުންލޯޑްކޮށް، ރެޖިސްޓަރ ކުރުމަށްފަހު ހަމަ ކޮންމެ މީހަކަށްވެސް ބަލާލެވޭނެ. އެޕަލް އެޕް ސްޓޯ އަދި ގޫގުލް ޕްލޭ ސްޓޯއިން މީޑިއާނެޓް މަލްޓި ސްކްރީން ޑައުންލޯޑް ކޮށްލާ. މިގަޑީގެ ހަބަރު ބައްލަވަމުން ގެންދަވާ ހުރިހާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ހަބަރުތަކުގެ ތަފްސީލަށް ބަލާލާއިރު، ރަހީނުކޮށް މަރާލާފައި އޮއްވާ ފެނުނު އުމުރުން 13 އަހަރުގެ ކުއްޖާގެ ޕޯސްޓްމޯޓަމް ހެދުމަށް އޭނާގެ ހަށިގަނޑު އިންޑިއާއަށް ފޮނުވާލައިފި. ފުލުހުންގެ މީޑިއާ އޮފިޝަލަކު ސީއެންއެމްއަށް މިއަދު ވިދާޅުވީ، މަރާލި ކުޑަކުއްޖާގެ ޕޯސްޓްމޯޓަމް ހަދަން ހަށިގަނޑު އިންޑިއާއަށް ފޮނުވާލާފައި ވަނީ، މިއަދު ހެނދުނު 10:15ހާއިރު، މޯލްޑިވިއަންގެ Q2700 ނަންބަރު ފްލައިޓުން ކަމަށް. އެ ކުއްޖާގެ ހަށިގަނޑު ގެންދިޔައީ އިންޑިއާގެ ޓްރެވިންޑްރަމަށް. އޭނާ އިތުރަށް ވިދާޅުވީ، އެ ކުއްޖާގެ ޕޯސްޓްމޯޓަމް ހެދުމަށް ހަމަޖެހިފައި ވަނީ، އިންޑިއާގެ އެ ކުއްޖާގެ ޕޯސްޓްމޯޓަމް ހެދުމަށް ހަމަޖެހިފައިވަނީ އިންޑިއާގެ ހުންނަ މެޑިކަލް ކޮލެޖެއްގަ ކަމަށް. އެ ކުއްޖާ ގެއްލުނު ދުވަހަކީ ޔޫރޯ 2020 ބޮޑު މެޗު ސްކްރީންގައި އަޅުވައިގެން މެޗު ބަލަން ގޭދޮށުގެ ރައްޓެހިންތަކަކާއެކު ކުއްޖާ އުޅުނު ރެއެއް ކަމަށް މަންމަ ވަނީ ބުނެފަ. އެއީ މި މަހުގެ 18 ވީ ހުކުރު ދުވަހު. ކުއްޖާ މަރާލާ އެއްލާލާފަ އޮއްވާ ފެނުނީ އޭގެ ހަފްތާއެއްފަހުން ޖޫން މަހުގެ 23 ވީ އަންގާރަ ދުވަހުގެ 2:38 ހާއިރު. ކުއްޖާ ގެއްލުނު ރޭ ކަން ހިނގިގޮތް ސީއެންއެމްއަށް ކިޔާދެމުން މަންމަ ބުނެފައިވަނީ ދަރިފުޅު މެޗު ބަލަން ހުއްޓާ ރައްޓެއްސަކު ބަލާ އައީ ކަމަށް. ބަލާ އައި ރައްޓެހި ކުއްޖާއެކު ދަރިފުޅު ދިޔައީ ކަމަށް މަންމަ ބުނި. ސީދާ ގަޑިއެއް ބުނެދޭން މަންމައަށް ނޭނގޭކަން ފާހަގަކުރަމުން ބުނީ އެއީ 12ގެ 5 ކަމަށް. އަދި އެއީ އެންމެ ފަހުން ދަރިފުޅު ފެނުނު ވަގުތު ކަމަށް ވެސް މަންމަ ބުނި. ބޮޑެތި ޒަހަމްތަކަކާއެކު 13 އަހަރުގެ ކުއްޖާ ފޮއްޓަކަށްލާ ހުޅުމާލެ ފޭސް 2ގެ މޫދަށް އެއްލާލާފަ ވަނިކޮށް ފުލުހުންނަށް ފެނުނުއިރު، އެ ކުޑަ ކުއްޖާގެ ފުރާނައެއް ނެތް. ގިނައިރު ފެނުތެރޭގަ އޮތުމުން މުޅި މޫނު ވަނީ ކަޅުވެފަ. ބައެއް ތަންތަނުގަ ލޭ ގަނޑުވެފައި ހުރިއިރު، ހަށިގަނޑަށް އެކި ވަރުގެ ޒަހަމްތައް ލިބިފަވާކަމުގެ ނިޝާންތަކެއް ހުރިއިރު، ފަހުން މައުލޫމާތު ލިބުނު ގޮތުގަ ކުއްޖާ ވަނީ ރޭޕުވެސް ކޮށްފަ. ރައީސުލްޖުމްހޫރިއްޔާ ޓެކްސް މާފުކުރުމުގެ ބާރު ލިބޭ ގޮތަށް ރައްޔިތުންގެ މަޖިލީހުގެ މުޅި މަޖިލީހުގެ ކޮމިޓީން ފާސްކޮށްފި. ގައްދޫ ދާއިރާގެ މެމްބަރު އަޙްމަދު ޒާހިރު ހުށައެޅުއްވި އާމްދަނީން ނަގާ ޓެކްސްގެ ގާނޫނަށް އިސްލާހަށް ބިލު އިތުރަށް ދިރާސާކޮށް، މާލިއްޔަތު ކޮމިޓީން ވެސް އެ ބިލު އޮތީ ފާސްކޮށްފަ. މިއަދު މުޅި މަޖިލީހުގެ ކޮމިޓީން ވަނީ މާ ބޮޑު ބަދަލެއް ނުގެނެސް ބިލު ފާސްކޮށްފަ. މުޅި މަޖިލީހުގެ ކޮމިޓީގަ މިއަދު ނެގި ވޯޓުގަ ފެންނަ ކަމަށް 27 މެމްބަރަކު ވޯޓު ދެއްވިއިރު، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވީ އެންމެ މެމްބަރެއް. ބިލުގަ ވާގޮތުން ވަކި ވިޔަފާރި މަޝްރޫއުތަކުން ނުވަތަ ދާއިރާތަކުން ލިބޭ އާމްދަނީން ޓެކްސް ނެގުމުން އިސްތިސްނާ ކުރުމުގެ އިޚްތިޔާރު ރައީސުލްޖުމްހޫރިއްޔާ ލިބިގެންދާނެ. އެގޮތަށް އިސްތިސްނާ ދެވޭނެ މުއްދަތު ގާނޫނަކުން ކަނޑައެޅުމުގެ ބަދަލުގަ އެ ބާރު ސީދާ ރައީސަށް ލިބިދޭނެ. ހަމައެހެންމެ އިސްތިސްނާ ކުރެވޭނެ މަޝްރޫއުތައް ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައަޅުއްވަން ޖެހޭނީ ވަޒީރުންގެ ލަފާ ހޯދައިގެން. ބޭރުގެ ކޮންޓްރެކްޓަރުންގެ އަތުން މިހާރު ނަގަމުންދާ 10% ވިތްހޯލްޑިން ޓެކްސް ނުނަގަން ވެސް އާމްދަނީން ނަގާ ޓެކްސްގެ އިސްލާހުގަ މިއަދު ފާސްކުރި. އެ ދެ އިސްލާހަށް ވެސް މަޖިލީހުގެ އިދިކޮޅު މެމްބަރުންގެ ފާޑުކިޔުން ވަރަށް ބޮޑަށް އަމާޒުވެފަވޭ. އަދި ވިތްހޯލްޑިން ޓެކްސް ނެގުން ހުއްޓާލުމުން ރާއްޖޭގެ ކޮންސްޓްރަކްޝަންގެ ސިނާއަތުގައި މަސައްކަތް ކުރާ ދިވެހި ކުންފުނިތައް ބިކަވެދާނެ ކަމަށް މާވަށު ދާއިރާގެ މެމްބަރު އަދި ކުރީގެ އިކޮނޮމިކް މިނިސްޓަރ މުހައްމަދު ސައީދު ވަނީ ވިދާޅުވެފަ. ބިލާމެދު އެންމެ ފަހުގެ ގޮތް ނިންމާނީ މަޖިލީހުގެ ތަޅުމުގައި ނަގާ ވޯޓަކުން. މި މަހުގެ 15 ވަނަ ދުވަހުގެ ފަހުން ގަވާއިދާ ހިލާފަށް އުޅޭ މީހުން ފޮނުވާލަން ފަށާނެ ކަމަށް އިމިގްރޭޝަނުން ބުނެފި. މޯލްޑިވްސް އިމިގްރޭޝަންގެ ތަރުޖަމާން ހަސަން ހަލީމް ވިދާޅުވީ، ކޮވިޑް ހާލަތުގެ ސަބަބުން ދުނިޔޭގެ ގައުމުތަކުގެ ބޯޑަރުތައް ބަންދުކުރުމުގެ ކުރިން، ރާއްޖޭގައި ނުގަވާއިދުން ދިރިއުޅެމުން އަންނަ ބަންގްލަދޭޝް ރައްޔިތުންގެ ތެރެއިން ގިނަ އަދަދެއްގެ ރައްޔިތުން ވަނީ އެމީހުންގެ ގައުމަށް އަނބުރާ ފޮނުވާލައިފަ ކަމަށް. ނަމަވެސް، ބަންގްލަދޭޝްގެ ހާލަތު އޮތްގޮތުން މިދުވަސްކޮޅު ބަންގްލަދޭޝްގެ ރައްޔިތުން އަނބުރާ ފޮނުވުން ވަނީ ހުއްޓިފަ. ހަސަން ހަލީމް ފާހަގަކުރެއްވި ގޮތުގަ 15ގަ ދަތުރުތައް ފެށި ނަމަވެސް، ކުރިން ފޮނުވިހެން އެއްފަހަރާ ބައިވަރު މީހުން ނުފޮނުވޭނެ. ސަބަބެއްގެ ގޮތުގަ ހަލީމް ވިދާޅުވީ، ކުރިން މީހުން ފޮނުވާފައިވަނީ ފްލައިޓް ޗާޓާ ކޮށްގެން ނަމަވެސް، މިހާރު މީހުން ފޮނުވަން ނިންމާފައިވަނީ ޝެޑިއުލް ކޮށްފައިވާ ފްލައިޓްތަކުގަ ކަމަށް ވާތީ. ދިވެހިރާއްޖެ ގަވާއިދާ ހިލާފް މީހުން އެތެރެވާ ކަމަށާ، އެތެރެވަނީ ފުރިހަމަ ކުރަންޖެހޭ ހުރިހާ ގާނޫނީ ލިޔެކިޔުންތައް ފުރިހަމަ ކުރުމަށް ފަހު ކަމަށް ހަލީމް އިތުރަށް ފާހަގަކުރެއްވި. އިމިގްރޭޝަންގެ ފަރާތުން ރޫޓިންކޮށް ބަލަމުންދާ މައްސަލަތަކާ ކަންކަން ބެލުން ކުރިއަށް ގެންދާނެ ކަމަށާ، މިހާރު ހެދިފައިވާ ބިދޭސީ މަސައްކަތްތެރިން ގެންގުޅުމާ ބެހޭ ގާނޫނަށް ގެނެވިފައިވާ އިސްލާހުތަކުގެ ސަބަބުން ގަވާއިދާ ހިލާފަށް ބިދޭސީން ގެންގުޅުން މަދުވެގެންދާނެ ކަމަށް ގަބޫލު ކުރައްވާ ކަމަށް ވެސް ހަސަން ހަލީމް ވިދާޅުވި. އޭނާ އިތުރަށް ފާހަގަކުރެއްވި ގޮތުގަ، ކުރިން ގާނޫނީ ގޮތުން އެޅޭނެ މާބޮޑު ފިޔަވަޅެއް ނެތުމުގެ ސަބަބުން މީހުން ވަރަށް ފަސޭހައިން ރާއްޖެއިން އެތެރެކޮށް ދޫކޮށްލައިފައި ވިޔަސް، މިހާރު ގަވާއިދަށް ގެނެސްފައިވާ ބޮޑެތި ބަދަލުތަކާއެކު، އެގޮތަށް މީހުން ގެނެސް ދޫކޮށްލުން މަދުވެގެން ދާނެ ކަމަށް. ބިދޭސީން ގެންގުޅުމުގެ ގާނޫނަށް ގެނެސްފައިވާ އިސްލާހުތަކުގައި ވާ ގޮތުގައި، މި ގާނޫނާ ދިވެއްސަކު ހިލާފުވެއްޖެނަމަ އަދަބެއްގެ ގޮތުގައި 50,000 ރުފިޔާއަށްވުރެ ބޮޑު ނޫން އަދަދަކުން ޖޫރިމަނާ ކުރުމުގެ އިތުރުން، އެމީހެއްގެ ޕާސްޕޯޓް ވަކި މުއްދަތަކަށް ހިފެހެއްޓުމުގެ އިހްތިޔާރު ކޮންޓްރޯލާ އޮފް އިމިގްރޭޝަން އެންޑް އިމިގްރޭޝަން، ކޮންޓްރޯލާ އޮފް އިމިގްރޭޝަނަށް ލިބިގެންވޭ. އަދި މި ގާނޫނާ ބިދޭސީއަކު ހިލާފުވެއްޖެނަމަ، 15,000 ރުފިޔާއާ 50,000 ރުފިޔާއާ ދެމެދުގެ އަދަދަކުން ޖޫރިމަނާ ކުރުމުގެ އިތުރުން، އެމީހަކު ވަކި މުއްދަތަކަށް ދިވެހިރާއްޖެ ނާދެވޭ ގޮތަށް ފޮނުވާލުމުގެ އިޚްތިޔާރު ކޮންޓްރޯލާ އޮފް އިމިގްރޭޝަން ނަށް ލިބިގެންވޭ. ގާނޫނާ ހިލާފަށް ދިވެހިރާއްޖޭގައި އުޅޭ ބޭރު މީހުންގެ މައްސަލައަކީ ދިވެހިން އެކަމާ އެންމެ ކަންބޮޑުވާ އެއް މައްސަލަ. މި މީހުންގެ ސަބަބުން ދިވެހި އެތައް ޒުވާނުންނަށް ވަޒީފާގެ ފުރުސަތު ގެއްލިގެން ގޮސްފައިވާއިރު، އަބަދުވެސް ދެކެވެމުންދާ ވާހަކައެއް. ރާއްޖޭގައި ހުންނަ އިންޑިއާގެ ހައި ކޮމިޝަން ގޮއްވާލާނެ ކަމަށް ބުނެ ޓުވީޓް ކުރި މީހާގެ ބަންދަށް ކްރިމިނަލް ކޯޓުން 7 ދުވަސް ޖަހާފައިވާ ކަމަށް ފުލުހުން ބުނެފި. ރޯޔަލް ހަސަން ތަކުރު ކިޔާ އެކައުންޓަކުން ކުރި ޓުވީޓެއްގައި ބުނީ، އިންޑިއާގެ ހައި ކޮމިޝަން ގޮއްވާލާން އާރްޑީއެކްސް ބޭނުންވާ ކަމަށާ އަދި އެކަން ވަރަށް އަވަހަށް ކުރާނެ ކަމަށް. މި މައްސަލައާ ގުޅިގެން ކޯޓު އަމުރެއްގެ ދަށުން ހައްޔަރުކުރި ވެރިކަން ކުރާ މައި ޕާޓީ އެމްޑީޕީގެ މެމްބަރެއް ކަމަށްވާ އުމުރުން 42 އަހަރުގެ މުހައްމަދު އިނާދު. އެ ޓުވީޓް ކުށްވެރިކޮށް އެމްޑީޕީން ނެރުނު ބަޔާނެއްގައި ވަނީ އޭނާއަށް ފިޔަވަޅު އަޅާ ޕާޓީން ވަކިކުރަން ނިންމާފައިވާ ކަމަށް. އެމްޑީޕީން އެ ބަޔާނުގައި ބުނެފައިވަނީ، ނިރުބަވެރިކަން ފަދަ ބޮޑެތި ކުށްތަކަކީ އެ ޕާޓީން އެއްވެސް މިންވަރަކަށް ބަލައިގަންނާނެ ކަންކަން ނޫން ކަމަށާ، އަދި އެފަދަ ނުރައްކާތެރި ކަންކަން ކުރާނެ ކަމުގެ އިންޒާރު ދީ، އަދި އެމީހުންނަށާ މުދަލާ ތަކެއްޗަށް ގެއްލުން ދިނުމަށް ގޮވާލާ މިފަދަ ކުށްތަކަށް ތަރުހީބު ދިނުމަކީ ޖިނާއީ ކުށެއްކަމުން، މިފަދަ ކުށްތަކަށް އަރައިގަންނަން އިންޒާރު ދީ، އަދި ހިތްވަރު ދޭ ފަރާތްތަކާ މެދު އަވަސް އަދި ފުރިހަމަ ތަހުގީގެއް ހިންގާ، ކުށްވެރިންނަށް ހައްގު އަދަބު ލިބެން ޖެހޭނެ ކަމަށް އެ ޕާޓީން ބުނޭ. މި ޓުވީޓާ ގުޅިގެން އިންޑިއަން ހައި ކޮމިޝަން އަދި ޗައިނާ އެމްބަސީގެ ސެކިއުރިޓީ ވަނީ ވަރުގަދަކޮށްފަ. އަދިވެސް ފާހަގަކޮށްލެވޭ އިތުރު ހަބަރުތައް އެބަހުރި، އެހެންނަމަވެސް އިޝްތިހާރުގެ ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. ކަލޯ، ތީތި ތިޔޮން އަރަނީ އައިސް ބަގަކަށް. ހޫދަ ބަގާ. ހޫދުބޭންނު، ބަކުރުބޭ، ނެއްލާދޫން މި ގުޅަނީ. ގައިމު އޮޑިވެރި މީހާ ދެރަވާނެ ދޯ ތީގެ ބަނޑުފިލާ ދިޔައިމަ. އެ އެރީ މިހާރު. ދަރިންނޭ އަވަސްކުރޭ، ދަރިންނޭ އަވަސްކުރޭ، މިއޮން އެރީ މިހާރު. ކޯޗެއް ކޮންތާކަށް އެރީތަ؟ ހާޖިބެ ފަހުން ބަން ތިއްތަނިކޮ އޮން އެރީ އައިސް ބަގަކަށް. ބަލަ ތިއްތަނިކޮ އޮތީ ދެބައްރު ބޭރުގައޭ. ކަލެ ފެނޭ. އަހަ، މިއަށް ފެނޭ ބަރާބަރަށް. މިހިރީނު. މިހާރު ކުލިންޓަން ކޮން ގަނޑެއް މި ގަންނަނީ؟ ވާވޭ P30 Pro, zoom up to 50x. ފެނުގެ ހަރަދު ކުޑަކުރަން ބައިވަރު ގޮތްގޮތް ހުންނަކަން އިނގޭތަ؟ މިސާލަކަށް ޕާސްތާ ކައްކާފަ ހުންނަ ފެނުން ބިސް ކެއްކުން. ބިސް ކައްކާފަ ހުންނަ ފެން ގަހަށް ދިނުން. އޭސީ ފެން ބޭނުން ކޮށްގެން މޮޕް ކުރުން. އެއްޗަކަށް ފެން އަޅާފަ ތަރުކާރިއާ މޭވާ ދޮވުން. ފެނާ މެދު ވިސްނަމާ. އިސްރާފް ނުކުރަމާ. ދަނީތަ؟ އެއްޗެއް ކައިގެނެއް ނުދާނެ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. މީޑިއާނެޓް މަލްޓި ސްކްރީން. މި އެޕްލިކޭޝަނުން ފޯނު، ޓެބްލެޓް އަދި ލެޕްޓޮޕް ބޭނުންކޮށްގެން ލައިވް ޓީވީ ޗެނަލްސް، ފިލްމް އަދި ސީރީސް ބަލާލި. ޗެނަލްސްތައް ޕޯސްކޮށް ރިވައިންޑް ވެސް ކުރެވޭނެ. ހަތަރު ދުވަހުގެ ޕްރޮގްރާމްސް ކެޗަޕް ކުރެވޭނެ. އެތައް ބައިވަރު އެކްސްކްލޫސިވް ފިލްމްސް އަދި ސީރީސްތަކާއެކު މީޑިއާނެޓް ކަސްޓަމަރުންނަށް ލައިވް ޓީވީ ޗެނަލްސް ހިލޭ ބަލާލެވޭނެ. މީޑިއާނެޓް މަލްޓި ސްކްރީން ޑައުންލޯޑްކޮށް، ރެޖިސްޓަރ ކުރުމަށްފަހު ހަމަ ކޮންމެ މީހަކަށްވެސް ބަލާލެވޭނެ. އެޕަލް އެޕް ސްޓޯ އަދި ގޫގުލް ޕްލޭ ސްޓޯއިން މީޑިއާނެޓް މަލްޓި ސްކްރީން ޑައުންލޯޑް ކޮށްލާ. ފާހަގަކޮށްލެވޭ އިތުރު ހަބަރަކަށް ބަލާލާއިރު، އަލީ ވަހީދުގެ ޕާސްޕޯޓް ހިފަހައްޓަން އަމުރު ނެރެދެވެން ނެތްކަމަށް ކްރިމިނަލް ކޯޓުން ހުކުމްކޮށްފި. އަލީ ވަހީދުގެ ޕާސްޕޯޓް ހިފެހެއްޓުމުގެ އަމުރަކަށް އެދުމަށް ފުލުހުންގެ ކިބައިން ޕީޖީ އޮފީހުން އެދިފައިވަނީ، ޕްރޮސެކިއުޓަރ ޖެނެރަލް ހުސެން ޝަމީމްގެ ބްލޮގްގަ ކުރެއްވި ޕޯސްޓެއްގަ ވިދާޅުވީ، އަލީ ވަހީދުގެ މައްސަލާގަ އޭނާގެ ޕާސްޕޯޓް ހިފެހެއްޓުމުގެ މަގްސަދެއް އޮތްކަމަށް ނުދެކޭތީ، ޕާސްޕޯޓް ހިފެހެއްޓުމުގެ އަމުރެއް ނެރެދެވެން ނެތްކަމަށް ކްރިމިނަލް ކޯޓުން މިއަދު ނިންމާފައިވާ ކަމަށް. އެ މައްސަލަ ހައިކޯޓުގަ އިސްތިއުނާފް ކުރާނެކަން ފާހަގަކުރައްވާ ޕީޖީ ވިދާޅުވީ، މައްސަލަ އިސްތިއުނާފް ކުރަނީ އަލީ ވަހީދަކީ ހައިކޯޓާ ކްރިމިނަލް ކޯޓަށްވެސް ނުފެނި، ފިލައިގެން އުޅޭ މީހެއްކަމަށް ލިޔެކިޔުމުން ފެންނަން އޮތް މީހެއްކަމަށްވާތީ، ޕާސްޕޯޓް ހިފަހައްޓަން ޖެހޭ ސަބަބެއް އޮތްކަމަށް ދެކޭތީ ކަމަށް. އިނގިރޭސިވިލާތުގަ މިވަގުތު ހުރި އަލީ ވަހީދުގެ ޕާސްޕޯޓް ހިފެހެއްޓުމުގެ ބޭނުމަކީ، އެ ޕާސްޕޯޓް ބޭނުންކޮށްގެން އަލީ ވަހީދަށް އިނގިރޭސިވިލާތުން އެހެން ގައުމަކަށް ދަތުރުކުރިޔަ ނުދިނުން. އަދި ޕީޖީ އޮފީހުން އުއްމީދު ކުރަނީ އެ ހާލަތުގަ އަލީ ވަހީދަށް އެނބުރި ދަތުރު ކުރެވޭނީ ހަމައެކަނި ދިވެހިރާއްޖެއަށްކަމަށް ޕީޖީ މީގެ ކުރިން ވަނީ ބުނެފަ. އަލީ ވަހީދަށް ދައުވާ ކުރަނީ ޓޫރިޒަމް މިނިސްޓްރީގެ ގިނަ އަންހެން މުވައްޒަފުންތަކަކަށް ޖިންސީ ގޯނާ ކުރުމުގެ ތުހުމަތުގަ. އޭނާ މަގާމުން ވަކިކުރީ މިދިޔަ އަހަރުގެ މެދުތެރޭގަ. އަލީ ވަހީދުގެ ޕާސްޕޯޓް އެންމެ ފުރަތަމަ ހިފަހައްޓާފައިވަނީވެސް މިދިޔަ އަހަރުގެ ޖުލައި މަސް ތެރޭގަ. އޭގެ ފަހުން އޭނާގެ މައްޗަށް ޖިންސީ ކުށުގެ ދައުވާ އުފުލާފައި ވަނިކޮށް، އަލީ ވަހީދު ވަނީ ބޭސްފަރުވާއަށް ރާއްޖޭން ބޭރަށް ދަތުރުކުރުމަށް އެދި ހުއްދައަށް އެދިފަ. އަލީ ވަހީދުގެ ޕާސްޕޯޓް މިދިޔަ ފެބްރުއަރީ މަހު ދޫކުރީ ޕީޖީ އޮފީހުން އަލީ ވަހީދުގެ ޕާސްޕޯޓް ދޫ ނުކޮށް، ޓްރެވަލް ޑޮކިއުމެންޓެއްގެ ދަށުން އަލީ ވަހީދު ފުރަން ހުއްދަ ދިނުމަށް ކޯޓުގަ އެދިފައިވަނިކޮށް. އަލީ ވަހީދު ރާއްޖޭން ފުރާފައިވަނީ އޭނާގެ ޕާސްޕޯޓް ކޯޓުން ދޫކޮށްލުމުގެ ކުރީގަ ކަމަށް ޕީޖީ އޮފީހުން މީގެ ކުރިން ބުނެފައިވާއިރު، އޭނާ ފުރާފައިވަނީ އޭނާގެ ގާތް އެކުވެރިޔާ އަދި ޔޫތު މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރ އަސްއަދު އަލީ އޭނާއަށް ޖާމިނުވުމަށް އެއްބަސްވުމަކާއެކު. އިންފޮމޭޝަން ކޮމިޝަނަރުގެ މަގާމަށް އަނެއްކާވެސް އަލުން ކުރިމަތިލުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން ހުޅުވާލައިފި. އިންފޮމޭޝަން ކޮމިޝަނަރުކަމަށް ކުރިމަތިލާން ތިންވަނަ ފަހަރަށް ހުޅުވާލިއިރު، މިދިޔަ އޭޕްރީލް މަހުގެ ތެރޭގައި ރައީސަށް ފެނިވަޑައިގަންނަވާ ތިން ބޭފުޅެއްގެ ނަން މަޖިލީހަށް ފޮނުއްވެވި. ނަމަވެސް، އެ ނަންތައް ދިރާސާ ކުރެއްވި މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީން ނިންމީ އެއްވެސް ނަމަކަށް ރުހުންދޭން ނުފެންނަ ކަމަށް. ކޮމިޝަނަރުގެ މަގާމަށް ކުރިމަތިލާން ތިންވަނަ ފަހަރަށް ހުޅުވާލީ، އެންމެ ފަހުން ފޮނުވި ތިން ނަމަށް ރުހުންދޭން ނުފެންނަ ކަމަށް ކޮމިޓީން އެންގުމާ ގުޅިގެން. ކޮމިޝަނަރުގެ މަގާމަށް ކުރިމަތިލާން ތިންވަނަ ފަހަރަށް ހުޅުވާލީ، އެންމެ ފަހުން ފޮނުވި ތިން ނަމަށް ރުހުންދޭން ނުފެންނަ ކަމަށް ކޮމިޓީން އެންގުމާ ގުޅިގެން މިއަދު. ރައީސް އޮފީހުން ބުނީ، އެ މަގާމަށް ކުރިމަތިލާ މީހުންގެ ފޯމްތައް ބަލައިގަތުން ކުރިއަށްދާނީ ޖުލައި މަހުގެ 12 އަދި 13 ވަނަ ދުވަހުގެ ހެނދުނު 10:30ން މެންދުރު 12:30އަށް ރައީސް އޮފީހުން ކަމަށް. އިންފޮމޭޝަން ކޮމިޝަނަރުގެ މަގާމަށް ކުރިމަތިލުމަށް އެދޭ ފޯމު ރައީސް އޮފީހުގެ އިތުރުން ރައީސް އޮފީހުގެ ވެބްސައިޓުން ލިބިވަޑައިގަންނަވާނެ ކަމަށްވެސް އެ އޮފީހުން ބުނޭ. އިންފޮމޭޝަން ކޮމިޝަނަރަކީ މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ހައްގުގެ ގާނޫނުން މަތިކޮށްފައިވާ ޒިންމާތަކާ، ކަމާ ބެހޭ އެހެނިހެން ގާނޫނުތަކާ ގަވާއިދުތަކުގެ ދަށުން އުފުލަންޖެހޭ ޒިންމާތަކުގެ ބޭނުމަށް ސީދާ ރައްޔިތުންގެ މަޖިލީހަށް ޖަވާބުދާރީ ވާންޖެހޭ މިނިވަން ބޭފުޅެއް. އިންފޮމޭޝަން ކޮމިޝަނަރުގެ މަގާމު ހުސްވީ، ކުރިން އެ މަގާމުގަ ހުންނެވި ހުސެން ފިޔާޒް މޫސާ މިދިޔަ މާޗް މަހުގެ 21 ވަނަ ދުވަހު އިސްތިއުފާ ދެއްވުމާ ގުޅިގެން. ފާހަގަކޮށްލެވުނު މި ހަބަރުތަކާއެކު މިގަޑީގެ ހަބަރު ދަންނަވާ ނިމުނީ. ހަބަރު ބެއްލެވުމުގަ ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް. 24 ގަޑިއިރު ތެރޭ ރައްދުކޮށްދެން. އައްސަލާމު ޢަލައިކުމް. ބެންކް އޮފް މޯލްޑިވްސް ކާޑް ސެންޓާއިން އަލީ އަޙްމަދު އިނގޭތޯ މި ގުޅާލީ. ހައްވަ ދެއްތޯ، ހައްވަ ދޫކުރެވިފަ ޑެބިޓް ކާޑް އެހެން ބޭފުޅަކަށް ޑުޕްލިކޭޓް ކުރެވިގެން ކާޑުގެ ނަންބަރާ، ކާޑުގެ ފަހަތުގަ އިންނަ ތިން އަކުރުގެ ނަންބަރާ، މުއްދަތު ހަމަވާ ތާރީޚު. އަޅުގަނޑުމެންނަށް މި މައްސަލަ ހައްލުކުރުމަށްޓަކާ ބޭނުންވެގެން މި ގުޅާލީ އިނގޭތޯ. ސަމާލުވޭ! ބޭންކުން ގުޅިކަމަށް ހީވިޔަސް ކާޑްގެ މައުލޫމާތު ހިއްސާ ނުކުރާތި. ކަސްޓަމަރުންގެ ކާޑްގެ މައުލޫމާތު ހޯދަން ބޭންކް އޮފް މޯލްޑިވްސްއަކުން ނުގުޅާނެ. ފެނާ ނަރުދަމާގެ ވަސީލަތްތަކާ ހިދްމަތްތައް އެއްތާކުން ފުރިހަމަ ގޮތެއްގާ ހޯއްދެއްވުމަށް އެމްޑަބްލިއުއެސްސީ ޝޯރޫމަށް ޒިޔާރަތް ކުރައްވާ. ދަނީތަ؟ އެއްޗެއް ކާން ގެނެއްނު ދާނީ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ ގެސް ވަޓް؟ އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. މީޑިއާނެޓް މަލްޓި ސްކްރީން. މި އެޕްލިކޭޝަނުން ފޯނު، ޓެބްލެޓް އަދި ލެޕްޓޮޕް ބޭނުންކޮށްގެން ލައިވް ޓީވީ ޗެނަލްސް، ފިލްމް އަދި ސީރީސް ބަލާލި. ޗެނަލްސްތައް ޕޯސްކޮށް ރިވައިންޑް ވެސް ކުރެވޭނެ. ހަތަރު ދުވަހުގެ ޕްރޮގްރާމްސް ކެޗަޕް ކުރެވޭނެ. އެތައް ބައިވަރު އެކްސްކްލޫސިވް ފިލްމްސް އަދި ސީރީސްތަކާއެކު މީޑިއާނެޓް ކަސްޓަމަރުންނަށް ލައިވް ޓީވީ ޗެނަލްސް ހިލޭ ބަލާލެވޭނެ. މީޑިއާނެޓް މަލްޓި ސްކްރީން ޑައުންލޯޑްކޮށް، ރެޖިސްޓަރ ކުރުމަށްފަހު ހަމަ ކޮންމެ މީހަކަށްވެސް ބަލާލެވޭނެ. އެޕަލް އެޕް ސްޓޯ އަދި ގޫގުލް ޕްލޭ ސްޓޯއިން މީޑިއާނެޓް މަލްޓި ސްކްރީން ޑައުންލޯޑް ކޮށްލަން.